గాయ్స్ ఈ వీడియోలో వచ్చేసి మనమైతే డైలెక్ట్ నుంచి ఒక 1900 వాట్ బైక్ కోసం అయితే ఒక బైక్ వాషర్ అయితే తెప్పించినాం. కార్స్ బైక్ వాషర్ అయితే. సో ఇప్పుడైతే దీన్ని అన్బాక్సింగ్ అయితే చేద్దాం. ఇక్కడ ఒక ఫోమ్ది బాటిల్ ఇచ్చేది, మాన్యువల్ ఇచ్చేది, మనం గన్ మిషన్ అయితే లోపల ఉంది. మిషన్ తీద్దాం. ఇదైతే మిషన్ అయితే వైర్లు ఇచ్చేది, మంచి క్వాలిటీ ఉన్నాయి. ఇంకోటి ఇలా దీని యాక్సెసరీస్ అయితే ఉన్నాయి. సో ఇవన్నీ నేను కిందికి వెళ్ళి ఒకసారి టెస్ట్ చేస్తాం కదా, సో అప్పుడు చూపిస్తాను అనమాట. సో నేను కూడా ఫస్ట్ టైం నేను కూడా తెలుసుకోవాలి, మీకు కూడా చూపించాలి. సో ఇప్పుడైతే ఇది బాగుందా ఎట్లుందో టెస్ట్ చేసి అయితే చూద్దాం. కిందికి అయితే వెళ్దాం. ఫస్ట్ కిందికి వెళ్ళి బైక్ వాష్ అయితే చేసి చూద్దాం, సరేనా? ఇదైతే ఫస్ట్ మనం ఫిక్స్ చేసుకోవాలి ఇవన్నీ. ఇది అయితే మిషన్ ఇవ్వండి, మిషన్ ఇట్లా ఉంటుంది. స్క్రూలతోనైతే ఫిక్స్ ఏడుగా స్క్రూస్ దిగుతుంది. స్క్రూస్ అంటే ఇలా ఫిక్స్ చేయాలి. కిందకి వచ్చేసినాం. వెనకాల కూడా మనం స్క్రూస్ పెట్టుకుంటాం. పైన ఎట్లయితే పెట్టినా కింద కూడా అట్లనే సేమ్ పెట్టాలి. గన్కి ఇది వాటర్కి. ఇది పెట్టాలి. చేసాం. మనం మొత్తం సెటప్ చేసేసుకున్నాం. వాటర్ బకెట్లు అక్కడ చూస్తున్నాం. సో వెనకాల నుంచి అయితే ఇట్లా సెటప్ చేసుకోవాలి. సో ఇట్లా ఇది పెట్టుకొని దాని నుంచి పైప్ కనెక్ట్ చేసి ఇక్కడ నుంచి మనం డైరెక్ట్ కూడా నల్లకు కూడా కనెక్ట్ చేసుకోవచ్చు. సో ఇట్లా బకెట్లా ఇట్లా దీంతో కూడా కనెక్ట్ బకెట్లా వాటర్ పెట్టుకొని కూడా కనెక్ట్ చేసుకోవచ్చు. కనెక్ట్ అవుతుంది. ఇక్కడ నుంచి పవర్ కనెక్షన్ ఇచ్చుకోవాలి. ఆన్ చేసుకోవాలి. ప్రెషర్ షేర్లో ఇప్పుడైతే బండి అయితే వాష్ చేద్దాం. మా అన్న అయితే వచ్చేసింది అనమాట. హిందీకి వాష్ చేద్దాం. దగ్గరికి పెట్టు, దగ్గరికి రావాలి, ఎందుకంటే బైక్ ఆడ వినిపించదు. సో మన బైక్ అయితే వాష్ చేద్దాం.
అయ్యా ఎంత బాగుంది. నార్మల్ స్టిక్కర్ ఇది, అంటే పోకుండా, అంటే ఇది పోకుండా స్టిక్కర్ ఇది 10 days తర్వాత తీయాలి కానీ నేను తీయలేదు, సో అట్లా పోయింది. నీళ్ళు పట్టుకుంటా కూర్చోాలి అంతేనా, దాంట్లో ఏం కాదు ఎక్కడ ఎట్లుందో రివ్యూ మొత్తం దెబ్బడదేస్తుంది గాలి. ఇగో ఎట్లుంది, వర్షం ఎట్లా పడుతుంది చూస్తున్నా. ఇంకా పడుతుంది, ఇంకా పడుతుంది, ఇంకా పడుతుంది. చిన్న ఉంది కానీ ప్రెషర్ ఫుల్ ఉంది. బంద్ చేసి నేను వెళ్ళా, బంద్ చేసి నేను ఎట్లా పట్టేస్తాడు వెళ్ళా తిప్పి బంద్ చేసిండే మమ్మీ. ఇదే కాదు దీనికి రివ్యూ బాగుంటే లైక్ షేర్ సబ్స్క్రైబ్ చేసుకోండి. మళ్ళా నెక్స్ట్ వీడియోలో కలుసుకుందాం. చలో బాయ్ బాయ్. అప్పటి వరకు ఒకసారి నేను చూద్దాము. రివ్యూ ఎట్లిస్తారా, ఫస్ట్ ఇంట్లో కూర్చొని డబ్బు ఓపెన్ చేసి ఏం కంపెనీ ఏమేమి వచ్చినాయి అందులో వాడు ఇప్పుడు వచ్చి ఏం కంపెనీ ఏమేమి వచ్చినాయి అంట గాయస్. వీడు ఇప్పుడు వచ్చిండు ఏం కంపెనీ. ఫస్ట్ ఇంట్లో కూర్చొని కదా గాయస్, మీరు కూడా చూసిరు కదా గాయస్, మేము చూపించినాయి. వచ్చాడు నీళ్ళు కొడుతున్నాయి ఏమన్నాడు అప్పని నీళ్ళు కొట్టాడు లాస్ట్ గాయస్. హోమ్ వాష్ ఎట్లా చేయాలి చూపించాలి. హోమ్ వాష్ ఫోమ్ది లిక్విడ్ ఉంటుంది. ఇప్పుడు మనం నార్మల్ షాంపూ వస్తే రాదు, ఫోమ్ రాకపోతే ఏం చేస్తావు, రాదు. ఫోమ్ అంటే ఎట్లుండాలి, ఇంత దొడ్డు ఉండాలి. నాకు 2000 కొడుతున్నావు. కొడుతున్నా నీకు 20 లక్షలు కొడతారా? పక్కా పక్కా ట్రాన్సాక్షన్ అది స్క్రీన్ షాట్ కూడా కాదు. కొడతాను. ఏమో షాంపూ తెపో, పైకి షాంపూ తెపో. నువ్వేమో నేను ఇస్తున్నా పైసలు, నువ్వు ఇస్తున్నావు తీసుకురా. పైసలు నేను ఇచ్చినప్పుడు నేను ఏరా పోయి నీకు కావాలంటే నువ్వు తెచ్చుకోపోయి. నువ్వు భయపడుతున్నావు, ఇస్తా అని చెప్తున్నా, నువ్వు తెచ్చుకోపో. కానీ నేను ఇస్తా అని చెప్తున్నా, కానీ తెచ్చుకోపో.